내 이름은 코라니 우리 몸속의 DNA엔 달려오는 차에 치이고 싶어하는 본능이 있지 그 차에 치이기 딱 좋은 날씨네 안녕 코라니야 이 애는 내가 어릴때부터 짝사랑하던 진순이 뭐해? 할 거 없으면 나랑 좋은데 가서 차에 치이지 않을래? 지금 나한테 데이트 신청하는 거야? 몰라 가기 싫으면 말고 아니야 나도 너와 차에 치이고 싶어 저길 봐 다른 고라니가 이미 차에 치이려 하고 있어 어디 실력 좀 볼까? 나는 낭만고란이 으악! 으아아악! 힘내 내일은 꼭 차에 치일 수 있을 거야 그럼 이제 우리 차례야 준비됐어? 당연하지 내가 먼저 할래 혼자 괜찮겠어? 당연하지 달리는 속도를 보니 저 차가 좋겠다 다치지 않게 조심해서 치이고 힘내 넌 할 수 있어 그리고 이 일이 끝나면 너에게 고백할 거야 으아아악! 하하! 성공이야! 진짜 멋졌다고! 이 정도면 고티도 따놓은 당상이겠는데? 으... 야... 왜 그래? 눈 좀 떠봐 왜 그러고 있어 대체 왜 그녀가 그토록 바라던 꿈을 이뤘는데 내 마음은 이렇게 아픈 거냐고 아악! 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 얼굴이 왜 그렇게 죽상이야 바람이나 쓸 겸 차에 한번 치일래? 안 해 그런가 뭐? 그게 무슨 소리야? 안 한다니 끊었다고 차에 치이는 거 어이구 니가 그걸 끊는다고? 며칠이나 갈까? 내가 봤을 때 한 3일 본다 내 저럴 줄 알았다 쟤 뭐 하는 거야? 멀쩡한 나무는 왜 들이받고 있어? 금단 현상이지 차에 치이지 못하니까 비슷한 기분이라도 내고 싶은 거라고 지금 녀석은 치일 수 있는 거라면 뭐든 할걸 잠깐! 녀석이 어디론가 가고 있어 이번엔 뭐에 치일 생각이지? 3대 5백을 치이고 있어! 이번엔 얼굴에 치이고 있어! 마음 아파서 더는 못 보겠군 차에 치이지 않으려고 저렇게까지 하다니 너의 친구 잠깐 같이 가자고 사랑하는 고라니를 잃은 건 마음 아프지만 어쩔 수 있냐 산 고라니는 살아야지 그녀가 너 이러고 있는 거 알면 슬퍼할 거야 미안하다 못난 모습 보여서 네 말을 들으니까 조금 기분이 나아졌어 나 마지막으로 딱 한 번만 치이고 이제 그만둘래 그래 인마 마지막으로 시원하게 한 번 치이고 털어버려 한 번 시원하게 치이고 내일부터 새로 시작 아악! 아악! 아악!